집에 빨래 바구니 둘 공간 없으시죠? 이건 틈새에 쏙 들어가는 초슬림 바구니예요. 빨래만 넣는 게 아니라 인형, 담요, 운동기구까지 다용도로 활용 가능. 특히 튼튼한 바퀴가 있어서 무거워도 쉽게 끌고 다닐 수 있고 청소할 때도 이동이 간편합니다. 게다가 깔끔한 디자인이라 집 어디에 두어도 인테리어 소품처럼 잘 어울려요. 좁은 집, 원룸, 아이 키우는 집이라면 이거 진짜 없으면 불편한 필수템. 토끼 틈새 바구니 한 번 들이면 생활이 달라집니다.